안녕하세요. 오늘은 이탈로 디스코 2023 64카운트 1월 인프루버 레벨이구요 태그가 5번, 리스타트가 1번 있어요. 스텝할게요 섹션 1 오른발, 워 워, 킥, 킥 세일러 스텝 2번 비하인드 사이드, 사이드 비하인드 사이드, 사이드 카운트, 손동작 같이 할게요 1 2 3 4 5 6 7 8 섹션 2 오른발, 포드락, 리커버 오른쪽 2분의 1 턴하면서 셔플 턴 오른쪽 2분의 1 턴하면서 셔플 백 오른발, 왁백, 리커버 카운트 1 2 3 4 5 6 7 8 섹션 3 오른쪽 바인 스텝 사이드, 비하인드, 사이드, 사이드 포인트 왼쪽으로 롤링 바인 풀턴 4분의 1 턴 2분의 1 턴, 오른발, 백 4분의 1 턴, 왼발, 사이드, 브러쉬 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 4 오른발, 오른발, 보드 스텝, 왼발, 보드 토터치, 백, 백터치 한 번 더 보드 스텝, 보드 토터치, 백, 백터치 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 5 오른발, 힐탭 2번 왼발, 힐탭 2번 오른발 힙범프 2번 왼발 힙범프 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 6 왼쪽 사선 뒤로 다이거널 백, 터치 오른쪽 사선 뒤 다이거널 백, 터치 백 2번 왼발, 오른발, 코스터 스텝 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 7 섹션 2번 오른발, 크로스 오른쪽 4분의 1 턴 왼발 백, 사이드 크로스 한 번 더 크로스 오른쪽 4분의 1 턴 백, 사이드 포드 스텝 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 8 삼바 스텝 삼바 스텝 2번 오른발부터 크로스 사이드 리커버 크로스 사이드 리커버 오른발 포드 터치 하면서 힙 펌프 힐 다운 왼쪽 2분의 1 턴 왼발 포드 스텝 하면서 힙 펌프 힐 다운 카운트 1, 2, 3, 4, 5, 6, 7, 8 2 카운트 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1 and 2 and 3 and 4 and 5 and 6 and 7 and 8 1, 2, 3, 4, 5, 6, 7 and 8 1, 2, 3, 4, 5, 6, 7, 8 1 and 2, 3 and 4, 5, 6, 7, 8 태그 A, 16 카운트 슬로피 버튼, 오른발 보드 스텝, 홀드 왼쪽 2분의 1턴, 홀드 오른발 보드 스텝, 홀드 왼쪽 2분의 1턴, 홀드 카운트, 1, 2, 3, 4, 5, 6, 7, 8 오른발 스톰프, 홀드 왼발 스톰프, 홀드 왼쪽으로 힙범프 4번 1번, 2번, 3번, 4번 카운트 1, 2, 3, 4, 5, 6, 7, 8 16 카운트 카운트 할게요 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 태그 빛 스톰프 할게요 태그 빛은 오른발부터 워크 4번 오른발, 왼발, 오른발, 왼발 카운트 1, 2, 3, 4 1, 2, 3, 4, 5, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 3, 5, 6, 9, 8, 9, 9 2, 3, 4, 5, 6, 9, 10